1월 7일 화요일 모닥불교회 온라인 아침 기도에 오신 여러분 환영합니다. 화요일입니다. 오늘 아침 하나님께서 우리에게 주시는 말씀은 시편 133편 1절 말씀입니다. 얼마나 멋진가, 얼마나 아름다운가, 형제 자매들이 어울려 지내는 그 모습. 오늘 아침 우리는 공동체에 속한 우리라는 제목으로 아침마다 새로우니 묵상을 함께 하겠습니다. 성경과 교회가 시종일관 말하고 보여온 사실을 이 시는 노래로 바꾸었습니다. 얼마나 멋진가, 얼마나 아름다운가, 형제자매들이 어울려 지내는 모습. 공동체의 필수성입니다. 독불장군 그리스도인은 성경에 없습니다. 믿음의 사람들은 언제나 공동체의 구성원이었습니다. 창조 자체도 공동체가 생기고서야 완성되었습니다. 아담 곁에 하와가 있고서야 인류는 온전해졌습니다. 하나님은 고립된 개인들과 일하시지 않습니다. 그분은 언제나 공동체 속에 속한 사람들과 함께 일하십니다. 몇 달 전 아프리카를 방문했을 때 현재 미국의 교회들과 또 발전한 나라들, 특별히 서구 문화권 아래에 있는 국가들과 또 아프리카에 있는 국가들, 또 타문화 아시안 국가들에 대한 문화적 종교 비교를 하는 시간을 가진 적이 있었습니다. 우리는 여러 가지 이유들과 상상들을 하면서 오늘날 서방 사회에, 특별히 미국과 북미와 그리고 유럽 사회의 기독교 인구가 왜 이렇게 갑작스럽게 가파르게 줄어들고 있는가에 대한 다양한 논의와 서로 의견들을 나누었는데, 그 중에 임무와 말하는 것 중 하나가 개인화된, 파편화된 인간의 삶의 모습, 그리고 그로 인한 문화들이었습니다. 더 이상 혼자 사는 것이, 혼자 지내는 것이 그렇게 불편하거나 어렵지 않은 세상. 스스로를 고립하고 혼자 지내도 큰 문제가 없이 본인의 삶을 즐기며 살 수 있는 세상. 개인화되고 내재화되고 또 자기중심적이 된 그러한 사회들과 각 개인들이 공동체성을 지향하는 신앙 공동체와 정반대에 있는 가치다라는 이야기들이 우리 안에 논의가 된 적이 있습니다. 물론 개인주의와 독신주의, 그리고 혼자 사는 여러 사람들을 우리가 그냥 너무 쉽게 하나님의 뜻에 옳지 않아 라고 말하는 것은 지나친 비약입니다. 그렇게 말할 순 없죠. 그러나 성경이 우리에게 말하고 있는 것은 우리가 신앙인으로서 우리의 삶이 교회와 신앙 공동체, 그리고 한 몸을 이루는 형제 자매와 함께하는 사람들이라는 것입니다. 이것은 개인의 라이프 스타일이나 가족의 구성, 또 자녀의 유무와 같은 것을 이야기한다기보다 우리의 삶이 얼마나 타인과 연결되어져 있는가, 그리고 특별히 우리의 신앙생활이 얼마나 서로가 서로에게 얼굴을 비추며 함께하고 있는가에 대한 질문일 것입니다. 하나님은 고립된 개인들과 일하시지 않습니다. 라는 이 묵상의 한 구절이 저에게는 그렇게 들립니다. 우리는 하나님과 함께, 그리고 옆에 있는 우리의 교우들과 성도들과 또 이웃과 세상과 함께 일하는 사람들입니다. 우리는 하나님 나라를 보여주는 교회로 또 천국의 백성으로 이 땅을 살아가고 있습니다. 여러분이 이 땅에 보여줄 하나님 나라는 어떠한 모습입니까? 저는 이 공동체성이 우리가 이 시대에 교회로서 살아가는 중요한 가치가 된다고 믿습니다. 여전히 혼자가 점점 더 편해지고 상대방과 거리를 두는 것이 스트레스를 덜 받는 안전한 삶이라고 믿는 이 세상에 힘들어도 여전히 불편해도 함께 있을 때 더욱 성숙하고 아름다워지는 그 인간의 창조의 본연의 모습을 회복하고 보여주는 것이 교회의 또 하나의 사명이 될 것입니다. 사랑하는 여러분, 신앙 공동체는 언제나 함께였습니다. 그리고 앞으로도 함께일 것입니다. 점점 우리는 그 함께가 불편해지는 시대를 살아가고 있습니다. 모든 미디어와 매체는 혼자 있는 것, 고립되는 것, 그리고 나와 마음이 맞는 사람들과 소수로 지내는 것이 편하고 안락하고 좋은 삶이라고 우리에게 이야기합니다. 여러분은 어떠한 삶의 가치를 가지고 따라가고 계십니까? 얼마나 멋진가, 아름다운가, 형제 자매들이 어울려 지내는 모습. 우리의 교회가
함께 있는 이웃이 그 아름답고 멋진 형제자매들이 어울린 모습이 되기를 축원합니다. 마음을 열고 여러분의 이웃을, 여러분의 교회를 조금 더 가까이 하시는 여러분 되기를 축복합니다. 함께 기도하겠습니다. 우리를 지으시던 그 순간부터 우리와 사랑을 나누신 하나님께서 그 사랑을 나누기 위해 우리에게 오셨고 결국 그 사랑을 유지하기 위해 오늘도 우리와 함께 하시는 삼위 하나님임을 우리가 고백합니다. 우리 안에 공동체성을 회복시켜 주셔서 내가 개인화되고 나만을 위한 신앙인이 아니라 타인을 위하여 내 곁을 내어주는 성숙하고 바른 신앙인으로 성장하게 하여 주시옵소서. 예수님 이름으로 기도합니다. 아멘. 오늘 하루도 혼자 지내기보다 여러분 주변의 사람들에게 연락하고 가까이 하며 공동체성을 회복하는 여러분 되기를 축복합니다. 감사합니다.